ప్రైజ్ ద లార్డ్. స్తోత్రం. ప్రతి ఉదయం దేవుని వాగ్దానాలు వింటూ ఆదరణ పొందుతున్న నా ప్రియమైన దేవుని బిడ్డలకి నా వందనాలు. ఈ ఉదయమున రక్షణకర్త అయిన దేవుడు జీవ గ్రంథంలో నుండి మన కొరకు ఇచ్చిన వాగ్దానం తిమోతికి రాసిన 2వ పత్రిక 4వ అధ్యాయం 18వ వచనం. ప్రభువు ప్రతి దుష్కార్యము నుండి నన్ను తప్పించి తన పరలోక రాజ్యమునకు చేరునట్లు నన్ను రక్షించును. యుగ యుగములు ఆయనకు మహిమ కలుగును గాక. ఆమెన్. వర్స్ ఆఫ్ ద డే, 2 Timothy chapter 4 verse 18. The Lord will rescue me from every evil deed and bring me safely into his heavenly kingdom. To him be the glory forever and ever. Amen. తండ్రి అయిన దేవుని నుండి కుమారుడైన యేసుక్రీస్తు నుండి కృపయు సమాధానమును మీకు కలుగును గాక. ఆమెన్. God will never leave you or forsake you. Amen.